good morning everyone. Today we will discuss 17th problem of lecture, page number 68. Anuradha account. Here it is. Anuradha account lopala manam prepare cheyalasindi entante ikkada unnatundi information base chesukoni emanna due amount anuradha ki pay cheyalasunda ledu ante anuradha nunchi emanna amount manaki raavalasi unda telusukundam. Amount due or amount due from ante avu nunchi emanna amount raavala ledante ivvala anedi telusukundam. Final ga first one we should prepare anuradha account from the following transaction. Date vachesi 1st December 2018 balance due from Anuradha ₹1900. Then next 9th date 12th month 2019 sold goods to Anuradha ₹1000. Then next 12th day to 12th month 2018 purchase goods from Anuradha 700. Next 15th date 12th month 2018 returned goods to Anuradha amount 200. Then next 20th day to 12th month 2018 Anuradha returned goods ₹100. Then next 25th to 12th 2018 received check from Anuradha amount ₹400. Then next 28th 12th 2019 paid cash to Anuradha amount to ₹600. Here it is. The transaction related to Anuradha ante mana business lopala Anuradha toti jariginatvanti transaction in the month of December. Ee December month lopala Anuradha toti jariginatvanti transactions entante first December 2019
Anuradha. अटे Anuradha अने candidate मन को 1900 रूपीस पे चेयवलसी उंदी right now. Okay, right now you should not pay. इंका pay चेयाले, pay चेयाल्सिन amount 1900. Then next 12th date नाडु sold goods to Anuradha. अटे here it is credit transaction. Credit लोपल सेल चेस्तुन्नाम. అమౌంట్ ఎంత అంటే 1000 రూపీస్. అమౌంట్ ఎంత అంటే 1000 రూపీస్. ఓకే, దెన్ నెక్స్ట్ పర్చేజ్ గుడ్స్ ఫ్రమ్ Anuradha. మళ్ళీ Anuradha అనే క్యాండిడేట్ దగ్గర నుంచి మళ్ళీ మనం పర్చేజ్ చేయడం జరుగుతుంది. 700 రూపీస్ పర్చేజ్ చేసినాం గుడ్స్ వర్త్ వాల్యూ. నెక్స్ట్ రిటర్న్ గుడ్స్ టు Anuradha. ఈ పర్చేజ్ చేసినటువంటి 700 లోపల 200 డ్యామేజ్ ఉన్నట్టుంటే మనం రిటర్న్ చేసి ఇస్తాం. నెక్స్ట్ Anuradha గూడ్స్ రిటర్న్. మనం సేల్ చేసినటువంటి గూడ్స్ లోపల మనకి డామేజ్ ఉంటే ఆ 100 రూపీస్ రిటర్న్ చేసేసింది. దెన్ నెక్స్ట్ రిసీవ్డ్ చెక్ ఫ్రమ్ Anuradha. మనం అమౌంట్ అనేది తీసుకున్నాం ఈ చెక్ ద్వారా 400 రూపీస్. నెక్స్ట్ క్యాష్ పే టు Anuradha. Anuradha క్యాండిడేట్ ఒక 600 రూపీస్ క్యాష్ పే చేస్తుంది. అంటే హియర్ ఇట్ ఈస్ ద ట్రాన్సాక్షన్ రిలేటెడ్ టు టోటల్లీ Anuradha. అంటే ఈ Anuradhaకు సంబంధించినటువంటి టోటల్ ఇన్ఫర్మేషన్ చేసుకొని మన ఆర్గనైజేషన్ ఏమన్నా బ్యాలెన్స్ అనేది ఆమెకు పే చేయవలసి ఉందా, ఆర్ ఆ క్యాండిడేట్ నుంచి ఏమన్నా అమౌంట్ మనకి రావాల్సి ఉందా, పర్టికులర్గా మనం ఫైండ్ అవుట్ చేద్దాం. ఓకే, సో దానికోసం మనము వి షుడ్ ప్రిపేర్ Anuradha అకౌంట్. డెబిట్ సైడ్ డెబిట్ పర్టికులర్ అమౌంట్, క్రెడిట్ సైడ్ ఆల్సో డే పర్టికులర్స్ అమౌంట్, రూపీ సింబల్ రూపీ సింబల్. ఫస్ట్ ఆఫ్ ఆల్ ఫస్ట్ డిసెంబర్ 2018 బ్యాలెన్స్ డ్యూ ఫ్రమ్ Anuradha. అంటే ప్రీవియస్ లోపల మనం Anuradhaకి సేల్ చేసినాం, ఆ సేల్ చేసినటువంటి అమౌంట్ వాల్యూ 1900 రైట్ నౌ ఆమె పే చేయలేదు, ఇప్పటి వరకు పే చేయలేదు. అంటే Anuradha రిసీవ్డ్ బెనిఫిట్, ఆల్రెడీ బెనిఫిట్ ను రిసీవ్ చేసుకుని ఉంది. బెనిఫిట్ రిసీవర్ ని మనము డెబిట్ అంటాం. సో ఫస్ట్ ట్రాన్సాక్షన్ బెనిఫిట్ రిసీవ్డ్ కాబట్టి 1/12/2018 బెనిఫిట్ రిసీవ్ మనం బెనిఫిట్ రిసీవ్ అని రాయకుండా టు బ్యాలెన్స్ బ్రాట్ డౌన్ అమౌంట్ 1900. ఓకేనా, Anuradha ఇస్ ద బెనిఫిట్ రిసీవర్. బెనిఫిట్ రిసీవర్ ని డెబిట్ అంటారు. వై? బికాస్ ఆమె ఇప్పటి వరకు మనకి మన నుంచి మనం ఆమెకు సేల్ చేసినాం, సేల్ చేసినప్పుడు ఆమె అమౌంట్ ను పే చేయలేదు, అట్లాగే డ్యూ ఉంది. పేసుదాం క్రెడిట్ కాబట్టి ఈ షుడ్ రిసీవ్డ్ అవర్ బెనిఫిట్. అంటే ఆర్గనైజేషన్ నుంచి బెనిఫిట్ రిసీవ్ చేసుకుంది కాబట్టి 1900 రూపీస్ బెనిఫిట్ రిసీవ్ చేసుకుంది కాబట్టి డెబిట్ అమౌంట్ డ్యూ టు సారీ అమౌంట్ డ్యూ ఫ్రమ్ Anuradha. సెకండ్ వన్ సోల్డ్ గూడ్స్ టు Anuradha. Here it is also Anuradha receiver sold goods to Anuradha. Anuradha receiver, receiver entity debit. Then next sales entity credit. Ante Anuradha account debit to sales account. Again 900 rupees worth, sir, again 1000 rupees worth sale mana chesinam. Sale chesinappudu he should receive to ame receive chesukundi. Aa receive chesukunnatvanti amount inka manaki due e undi 9/12/2018. దీన్ని మనం సేల్స్ అకౌంట్ అంటాం. సేల్స్ అకౌంట్ అమౌంట్ వచ్చేసి
thousand. Okay. Then next transaction, purchase goods from Anuradha rupees 700. The purchase is expenditure giver ever under Anuradha. It is also credit transaction. This transaction kuda credit transaction. Madam, I am 700 rupees goods to receive yes kuntuna, but we should not pay right now. I am ipadi varaku manam pay cheyalemu kabatti is the giver. Giver name antam credit antam. Purchase account data to Anuradha account. Kabatti Anuradha is the giver. Giver eppudaina credit lo ne untundi. 12 12 18. Purchase account 700. Then next manakunnatvanti transaction returned goods to Anuradha. Returned goods to Anuradha. Anuradha is the receiver. Receiver ఎప్పుడైనా బెనిఫిట్ రిసీవర్ డెబిట్ లో ఉంటుంది కాబట్టి అనురాధ అకౌంట్ డేటా టు పర్చేజ్ రిటర్న్ డేట్ వచ్చేసి 15, అమౌంట్ వచ్చేసి 200. 15 12 18 2 పర్చేజ్ రిటర్న్ బెనిఫిట్ రిసీవ్ చేసుకుంది కాబట్టి బెనిఫిట్ రిసీవ్ అంటే డెబిట్ అంటారు, డెబిట్ లో 200. దెన్ నెక్స్ట్ అనురాధ రిటర్న్ గుడ్స్ అంటే అనురాధ రిటర్న్ చేస్తుంది. అనురాధ రిటర్న్ చేస్తే వి షుడ్ రిసీవ్డ్, దాట్ మీన్స్ సేల్స్ రిటర్న్ అకౌంట్ డేటా టు గివర్ ఎవరు? అనురాధ. కాబట్టి గివర్ ని మనము క్రెడిట్ లో రాస్తాం. అమౌంట్ వచ్చేసి 100, డేట్ వచ్చేసి 20 12 18. సేల్స్ రిటర్న్ అమౌంట్ వచ్చేసి 400. సార్ Anuradha, giver evaru? Anuradha credit comes in. Check ante bank debit to giver Anuradha. Giver evaru? Anuradha. Amount to 400. Date vachesi 25th. By bank amount vachesi 400. అంటే రిసీవ్డ్ చెక్ ఫ్రమ్ అనురాధ. అనురాధ ఇస్ ద గివర్, గివర్ కాబట్టి క్రెడిట్. ఓకే, నెక్స్ట్ క్యాష్ పేడ్ టు అనురాధ. అనురాధ ఇస్ ద రిసీవర్, రిసీవర్ ఇస్ ద డెబిట్, క్యాష్ ఇస్ క్రెడిట్. ఓకే, డేట్ వచ్చేసి 28th డే టు 12th మంత్ 2018 టు క్యాష్ 600. ఓకే, క్యాష్ పేడ్ టు అనురాధ. అనురాధ ఇస్ ద రిసీవర్, రిసీవర్ డెబిట్, క్యాష్ క్రెడిట్, క్యాష్ గోస్ అవుట్ టు క్రెడిట్. ఓకే, ఈ టోటల్ డెబిట్ సైడ్ ఇస్ ద రిసీవ్డ్ అమౌంట్, అనురాధ రిసీవ్డ్ అమౌంట్. దెన్ నెక్స్ట్ టోటల్ క్రెడిట్ సైడ్ గివింగ్ అమౌంట్, అంటే అనురాధ నుంచి టోటల్, అనురాధ అనే క్యాండిడేట్ మన నుంచి టోటల్ ఎంత బెనిఫిట్ రిసీవ్ చేసుకుంది అంటే 19,000, 2,900, 3,100, 3,700 అమౌంట్ బెనిఫిట్ రిసీవ్ చేసుకుంది. అంటే మన నుంచి 3,700 రూపీస్ వర్త్ గూడ్స్ తీసుకుంది. అంటే 3,700 వర్త్
బెనిఫిట్ అనేది రిసీవ్ చేసుకుంది. మరి ఆమె 3000 అమౌంట్ 3700 వర్త్ బెనిఫిట్ మనే మనకి ఇచ్చిందా అంటే దే డు నాట్ దే గివ్ ఓన్లీ 1200 రూపీస్ గివింగ్. అంటే మన నుంచి మన ఆర్గనైజేషన్ నుండి టోటల్ 3700 బెనిఫిట్ రిసీవ్ చేస్తుంది బట్ ఇట్ డి నాట్ పే టోటల్ అమౌంట్. ఈ ఓన్లీ పేడ్ 1200 రూపీస్ బెనిఫిట్ గివింగ్. అంటే రిమైనింగ్ బ్యాలెన్స్ 3700 మైనస్ 1200 2500 బ్యాలెన్స్ ఇంకా డ్యూ ఉంది. రిమైనింగ్ డ్యూ అమౌంట్ 2500. దట్ మీన్స్ calculation time 31st December 2008 by balance carried down 2500 amount inka manam receive chesukovalsindi. Again 1119 ki carry forward avutundi to balance brought down 2500. Okay. ఈ ఇన్ఫర్మేషన్ బేస్ చేసుకుంటే మనకు అనురాధానికి అంటే 3700 వర్త్ బెనిఫిట్ రిసీవ్ చేసుకుంది. ఓన్లీ 1200 బెనిఫిట్ ని గివింగ్ ఇచ్చింది. రిమైనింగ్ 2500 అమౌంట్ ని నెక్స్ట్ మంత్ లోపల క్యారీ ఫార్వర్డ్ అవుతుంది. అంటే ఆ క్యాండిడేట్ నుంచి మనకి ఇంకా 2500 అనేది బ్యాలెన్స్ డ్యూ ఫ్రమ్ అనురాధ, బ్యాలెన్స్ డ్యూ ఫ్రమ్ అనురాధ 2500. ఓకే రైట్, థ్యాంక్ యూ.